몽키가 만든 카네이션 타타가 제일 먼저 카네이션을 완성하였어요 우와, 타타, 꽃 잘 잡았다 내 것도 봐 우와, 색지를 예쁘게 했네 나도 다 만들었어 코리가 만든 카네이션도 예쁘다 친구들은 서로서로 칭찬하여 주었어요 몽키야, 네 것도 보여줘 몽키는 조심스럽게 카네이션을 보여주었어요 카네이션이 삐뚤빼뚤한 것 같아 몽키는 부끄러워 카네이션을 뒤로 숨겼어요 몽키가 열심히 만든 거니까 괜찮아 마오가 몽키에게 힘을 주었지만 힘이 나지 않았어요 엄마가 좋아하지 않으면 어떡하지? 엄마가 그러는데 우리가 만든 거는 다 좋다고 하셨어 그래도 몽키는 휴, 한숨이 나왔어요 휴 몽키 왔니? 네, 다녀왔습니다 몽키는 카네이션을 엄마한테 드리지 못하고 책상에 올려놨어요 힘없는 몽키에게 아빠가 다가오셨어요 몽키야, 아빠랑 목욕할까? 네 몽키는 아빠와 함께 목욕을 했어요 우와, 아빠 등은 넓다 내 등은 좁은데 아빠는 흐뭇하게 웃으시며 몽키를 번쩍 안아주셨어요 아빠 팔은 굵어요 내 팔은 가는데 아빠는 손도 커요 내 손은 작은데 나는 손이 작아서 만들기를 못하나 봐요 오늘 카네이션을 만들었는데 잘 못 만들었어요 아, 그래서 우리 몽키가 힘이 없었구나 몽키가 아빠, 엄마를 생각해서 만든 카네이션이니까 음, 잘 못 만들어도 괜찮단다 아빠의 말을 들은 몽키는 기분이 한결 좋아졌어요 저녁 시간이 되었어요 식탁에 앉은 몽키는 깜짝 놀랐어요 어? 엄마? 엄마 가슴에 몽키가 만든 카네이션이 달려 있었어요 어? 몽키야, 이 카네이션 정말 예쁘다 고마워 엄마가 몽키를 포근히 안아주셨어요 몽키야, 오늘 기운이 없어서 엄마가 많이 걱정했단다 엄마가 카네이션을 보고 싫어하실 줄 알았어요 흐흐, 아니야 엄마는 몽키의 마음이 담겨있는 이 카네이션이 정말 좋아 난 그런 줄도 모르고 엄마, 사랑해요 몽키야, 아빠는? 아빠도 사랑해요 아빠 것도 있어요 여기요 하하, 몽키야, 고맙다 아빠는 몽키의 볼에 뽀뽀를 해주셨어요 몽키는 매우 매우 행복하였답니다 돌아옵니다 아멘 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 감사합니다.